ఏపీ రాష్ట్ర వ్యాప్తంగా వాతావరణం ఒక్కసారిగా మారిపోయింది. విజయనగరం జిల్లాలో ఈదురుగాలులతో కూడిన భారీ వర్షం కురిసింది. సాలూరు, పార్వతీపురం, బొబ్బిలి, చీపురుపల్లి, శృంగవరపుకోట ప్రాంతాల్లో ఈదురుగాలులతో కూడిన భారీ వర్షం కురిసింది. భోగాపురం మండలం రాజలోవలో పిడుగుపడి 2 మృతి చెందారు. అమ్మమ్మ దుక్క రాములమ్మ, మనవరాలు శ్రావణిగా గుర్తించారు. అలాగే పూసపాటి రేగ మండలం రెల్లివలసలో పిడుగుపడి గౌరు నాయుడు అనే వ్యక్తి మృతి చెందారు. అటు శ్రీకాకుళం జిల్లా వ్యాప్తంగా ఈదురుగాలులతో కూడిన వర్షం కురిసింది. శ్రీకాకుళం జిల్లాలో కూడా వీరఘట్టం మండలం పనస నందివాడలో పిడుగుపడింది. పిడుగుపాటుకు దుర్గారావు అనే వ్యక్తి మృతి చెందాడు. అలాగే రేగడి మండలం కాండ్యాంలో పిడుగుపాటుకు జయమ్మ అనే మహిళ మృతి చెందింది. పాలకొండ మండలం గురుగుబెల్లిలో పిడుగుపడి ఇల్లు దగ్ధమైంది.